నాకు లేవగానే స్నానం చేయబుద్ధి కాదు. వీళ్ళన్నీ ప్రౌడ్ మూమెంట్. యెస్. సారీ బ్రష్ చేసుకొని ఇప్పుడు ఇది క్లాస్ స్నానం వద్దు. చేయటము ఓ ఇవంతే. వాళ్ళకి భయమేస్తదా? ఒక సెకండ్ ఇలా ఒక్క అవ్వంగానే సెకండ్. రాదు. ఏ ఇట్స్ ఓకే. ఇట్స్ ఫైన్. హే ఐయామ్ అమూల్య వెలిశాల. వెల్కమ్ టు సిస్టర్ థాంక్స్. సో ఇవాల్టి వీడియోలో మనం ఏం చేస్తున్నామంటే, నాకు బేసికల్లీ కొన్ని క్వెషన్స్ ఎక్కువొస్తాయన్నమాట రోజు. ఏది జరుగుతున్నా వై దిస్? వై థాట్? అలా అడుగుతూ ఉంటాను. సో ఇవాళ ఏమనుకున్నానంటే, ఇంట్లో జరిగే డైలీ సిట్యుయేషన్స్‌లో జరిగే కొన్నిటిని అడుగుదాము. అసలు వాటి రీజన్స్ ఏంటో తెలుసుకుందాం అని అనుకున్నాను. సో లెట్స్ సీ అవి మా మమ్మీ ఎలా ఆన్సర్ చేయబోతుందో. సో యాక్చువల్లీ మా ఇంట్లో మాకు అన్ని క్వెషన్స్‌కి అందరికీ ఆన్సర్ చేసేది మా అమ్మే అన్నమాట. సో ఇవాళ ఐయామ్ గోనా బ్రింగ్ మై మామ్ హియర్. యాహ్! అమ్మ ఇవాళ వీడియో అనుకున్నాం కదా! అవును కదా నాన్న. ఒక 10 మినిట్స్‌లో వస్తాను బెట్ట నేను. ఓకే. వస్తాను. పూజ కాంగానే వస్తాను. ఈలోపు ఇదంతా చూపిస్తానుండు. మమ్మీ నువ్వు అన్ని ఫోటోస్ తీసి ఒకటే ఎందుకు చేపించుకున్నావు? దేవుళ్ళని పులికాప్ చేసినప్పుడు, శుభ్రం చేసినప్పుడు చాలా టైం బట్టి ఇదవుతుందానా, అందుకే ఇట్లా చేపించుకున్నా నేను. ఓకే. బొట్టు పెట్టుకోమ్మా, బొట్టు పెట్టుకో చెప్తూనే ఉంటా. ఎప్పుడు బొట్టు పెట్టుకోండి నాన్న. ఓకే. బొట్టు పెట్టుకోవటం మన కల్చరే కాదు, మంచిది కూడా. ఓకే. ఇప్పుడు సో చెప్పు. ఇందాకే నాన్నకి దిష్టి తీసినట్టున్నావు. నేను వీడియో తీసుకున్నాను. మీకు కూడా తీస్తా కదా. అంటే ఇట్లా విభూది ఏంటది అగరబత్తితో దిష్టి తీయడం ఏంటో చెప్పవా కొంచెం మాకు? సరే నాకు దిష్టి తెలుసు, వాళ్ళకి చెప్పు. దిష్టి తీయటం నాన్న. ఓకే. దిష్టి తీయటం ఏం లేదు నాన్న. మనతో పాటు మనకు ఎక్స్టెండెడ్ బాడీ ఉంటుంది, దాన్ని ఆరా అంటాం మనం. ఆ ఆరాని క్లియర్ చేయటం, అది బేసిక్గా వెనకటి నుంచి ఉప్పుతో క్లీన్ చేస్తారు. ఉప్పుకు ఎనర్జీ ఉంటుంది, లాగేసేది బ్యాడ్ ఎనర్జీ. సో ఉప్పుతో చేస్తారు. ఆ తర్వాత దాన్ని మనము ఎయిర్తో చేయొచ్చు, వాటర్ వాష్ చేయొచ్చు, ఫైర్ వాష్ చేయొచ్చు. అంటే వాటర్ మనము ఏదైనా ఇబ్బందిగా ఉన్నప్పుడు మొత్తం తలారా స్నానం చేసినాం అనుకో, చాలా రిలీఫ్ ఉంటుంది. తర్వాత మనము ఫైర్ తోటి, అంటే వెనకటి నుంచి కుండ దిష్టి అని తీసేవాళ్ళు పెద్దవాళ్ళు. అట్లా అట్లా నిప్పుతోటి అట్లా చేయటం వల్ల కూడా ఆరా క్లియర్ అయిపోతుంది, దిష్టి పోతుంది, మనం ఫ్రెష్ అయిపోతాం అన్నమాట. ఓకే. సో ఇప్పుడు ఏంటి ఫైర్ దిష్ట ఇప్పుడు అది నాన్నకి? జస్ట్ ఫైర్ దిష్టి లాగానే అన్నమాట. చాలా మంది ఇప్పుడు దీపంతోటి, మంటతోటి, మీకు కూడా నేను అప్పుడప్పుడు తీస్తాను కదా, అట్లా అన్నమాట. ఇప్పుడు నాన్న క్లీనా? మనందరం ఎప్పుడు ఫ్రెష్. ఓకే. నేను నా క్వెషన్స్ అన్ని రాసుకొచ్చుకున్నాను. నెక్స్ట్ ఈస్ దానం. ఓకే. దానం చెయ్యాలి. మనకెంతున్నా ఇందులో ఇంత దానం చేయాలి. అది ఇది అంటావు గదా! అవును. ఎందుకు? ఏం లే నాన్న, ఒక చిన్న స్టోరీ చెప్తాను నీకు నేను దానం గురించి. ఒక మంచి ఫ్యామిలీ ఉంది, బాగా సంపన్నులన్నమాట. ఆయన ఏం చేస్తాడు, ఆయనకి తన సంపాదించుకున్న డబ్బంతా తనతో పాటుగా తీసుకెళ్ళాలి. తన తదనంతరం తను చనిపోయాక కూడా తనతో తీసుకెళ్ళాలని థాట్ వస్తుంది. ఆ థాట్ వచ్చి అట్లా తీసుకెళ్ళాలంటే ఎట్లా తీసుకెళ్ళాలి అని చెప్పేసి ఒక తన కొలీగ్స్ని, ఒక పండితుడిని, అందరిని అడుగుతారు. ఒక పండితుడు సమాధానం చెప్తాడనమాట. ఏంటి, ఇప్పుడు మీ డబ్బులు తీసుకెళ్ళాలి అంటే మీరు యూఎస్ వెళ్తే ఈ డబ్బుల్ని మీరు ఎట్లా ఖర్చు పెడతారు అని అంటాడు. యూఎస్ వెళ్తే ఈ డబ్బుల్ని డాలర్లుగా మార్చుకుంటాను, ఇప్పుడు దుబాయ్ వెళ్తే దినార్లుగా మార్చుకుంటారు. అట్లాగే ఈ డబ్బుల్ని మీరు జరిగిపోయాక తీసుకెళ్ళాలంటే అక్కడ ఉపయోగపడేలాగా మార్చుకోవాలి. డబ్బుల్ని పట్టుకెళ్ళటానికి కుదరదు. ఎట్లా అని అనంటే, ఈ డబ్బుల్ని మనము లేని వాళ్ళకి దానం చేయటం, అవసరంలో ఉన్న వాళ్ళకి ఇవ్వటం వల్ల వాళ్ళు హ్యాపీ అయిపోతారు. వాళ్ళ హ్యాపీనెస్ అనేది మనకు రీచ్ అవుతుంది. అంటే దాన్ని పెద్దవాళ్ళు పుణ్యం అంటారు, మనం చేసిన పుణ్యం అంటారు. ఓకే. అది మనకు రీచ్ అవుతుంది, అది మనతో పాటు వస్తుంది అన్నమాట. మనము ఎవరినైనా ఇబ్బంది పెడితే ఆ ఇబ్బంది మనకు వస్తుంది, మనం ఎవరికైనా ఆనందాన్ని ఇస్తే ఆ ఆనందము మనకు వస్తుంది. సో అట్లా దానం చేయటం, ఒకరికి హెల్ప్ చేయటము, అవన్నీ మనకు మనం మేలు చేసుకోవటం. ఫస్ట్ థింగ్ వాళ్ళని హ్యాపీ చేస్తున్నాము, మళ్ళీ అది మనకు కూడా యూజ్ అవుతుంది ఆ రకంగా. కాకపోతే మా మమ్మీ ఏంటి అంటే అసలు ఎంత ఉంది ఏంటి అదంతా ఆలోచించదు. దాని దగ్గర ఎంత ఉంటే అంత తీసి ఇచ్చేస్తా ఉంటది అనమాట. మా నాన్నేమో ఎందుకంత, మనము ఎవరికి ఎంత ఇయ్యాలో అంతే ఇయ్యాలని మా నాన్న అంటాడు. మా అమ్మ అట్లా కాదు, ఏ ఇట్స్ ఓకే ఇట్స్ ఫైన్ అని మా అమ్మ ఇట్లా ఇచ్చేస్తా ఉంటది, మా నాన్న ఇట్లా దాచి పెడతా ఉంటాడు.
సో అలా బ్యాలెన్స్ అవుతుంది ఈ ఏం కప్. కాదు, డాడీ చెప్పేది కూడా మన మంచికే కదా. అదే కదా, కానీ కొన్నిసార్లు నాకు అంతే. నీకు ఆగదన్నమాట. ఓకే, నెక్స్ట్ ఈస్ థ్యాంక్ యూ. ఊరికే థ్యాంక్ యూ థ్యాంక్ యూ థ్యాంక్ యూ థ్యాంక్ యూ, ప్రతి దానికి థ్యాంక్ యూ చెప్తానే ఉంటారు. ఈవెన్ ఈ క్వశ్చన్ కి కూడా థ్యాంక్ యూ చెప్తుంది మా మమ్మీ. చెప్పు ఇప్పుడు ఎందుకు. ప్రేమించటం, థ్యాంక్ యూ చెప్పటం, తర్వాత క్షమించటం, ఇవన్నీ భగవత్ లక్షణాలు నాన్న. ఓకే. అవన్నీ ఎప్పుడైతే మనము ఎదుటి వాళ్ళని ప్రేమిస్తామో, ఎదుటి వాళ్ళతోటి థ్యాంక్ యూ చెప్పి హ్యాపీగా ఉంటామో, మన మన ఫ్రీక్వెన్సీ అంతా హైయెస్ట్ ఫ్రీక్వెన్సీ ఉంటుంది. అంటే మనం ఎప్పుడు హ్యాపీగా ఉంటాం, హ్యాపీ జోన్లో ఉంటాం. ఎక్కువ ప్రేమని ఇవ్వటం వలన, ఎక్కువ థ్యాంక్ యూ చెప్పి హ్యాపీగా ఉండటం. థ్యాంక్ యూ చెప్పటము అనేది సాటిస్ఫైడ్గా ఉండటం, తృప్తిగా ఉండటాన్ని థ్యాంక్ యూ చెప్పటం అంటారు. మనం ఎన్ని ఎక్కువ థ్యాంక్ యూలు చెప్తే మళ్ళీ మనకు అట్లా ఎక్కువ థ్యాంక్ యూ చెప్పే అవకాశాలు మనకు వస్తాయి. అంటే మనం ఎక్కువ ఆనందంగా ఉండే అవకాశాలు వస్తాయి అన్నమాట. ఇప్పుడు నేను నీకు థ్యాంక్ యూ ఎందుకు చెప్తాను, నీ వల్ల ఏదో లాభం పొందిన కాబట్టి నేను చెప్తా కదా. సో నాకు ఇంకెక్కువ లాభాలు పొందేది వస్తుంది అనమాట. నేను ఏది ఇస్తే అదే వస్తుంది. అది నేను చెప్పేది కాదు నాన్న, యూనివర్సల్ రూల్, ఆకర్షణ సిద్ధాంతం. మనం ఏది ఇస్తే మన మన నోటి నుంచి అయినా మన శరీరం నుంచి ఏది ఇస్తే వస్తుంది అది. సో థ్యాంక్ యూస్ ఎక్కువ చెప్తే థ్యాంక్ యూ చెప్పే సిచ్యువేషన్స్ ఎక్కువ వస్తాయి. ఖచ్చితంగా వస్తాయి. నువ్వు ఏది ఇస్తే అదే వస్తాయి. సో బీ థ్యాంక్ఫుల్ టు ఎవ్రీథింగ్. మనుషులకి, హ్యూమన్స్కే కాదు, ఎర్త్కి, ఆకాశానికి, సోఫాకి, ప్రతి దానికి థ్యాంక్ యూ చెప్పు. నెక్స్ట్ ఈజ్ తుమ్మడం. అసలు ఇలా బయటికి వెళ్తున్నప్పుడు ఎవరైనా తుమ్మని వద్దు కూర్చో కూర్చో కూర్చో, తుమ్మారు వద్దు బయటికి పోవద్దు అదే అంటారు కదా. అది ఇప్పుడు వచ్చింది కాదు నాన్న, పూర్వము ఎవరైనా తుమ్మితే బయటకు వెళ్తే ఇప్పట్లాగా వెంటనే వెళ్ళి రావటాలు ఉండేవి కాదు కదా. వాళ్ళు నడిచి వెళ్ళేవాళ్ళు, రోడ్లు ఉండేవి కాదు, వేరే ఊర్లకు వెళ్ళేవాళ్ళు. ఒకవేళ వెళ్తూ వెళ్తూ దారిలో ఎక్కడన్నా జలుబు చేసినా ఏమన్నా అయినా ఇబ్బంది అవుతుంది కదా. కొంచెంసేపు కూర్చొని వాటర్ తాగి కొంచెం నిమ్మలంగా ఉన్నాడు అనుకున్నాక వెళ్తే బాగుంటది అప్పుడు అని అట్లా చెప్పేవాళ్ళు అంతే. సో తుమ్ము వచ్చిందంటే జలుబు చేస్తే ఇంకా క్యాన్సిలా? అంటే ఇబ్బందే కదా నాన్న, మళ్ళీ వాళ్ళు రోడ్ల మీద నడుచుకుంటూ వెళ్ళాలి, ట్రిప్ క్యాన్సిల్. కొంచెం ఇబ్బందిగా ఉంది అనుకుంటే రేపు వెళ్దురు గాని, లేకపోతే ఒక అరగంట కూర్చుంటే తెలిసిపోతుంది కదా ఆ తుమ్ము కంటిన్యూటీ అట్లా ఏం ఉండకోకుండా మంచిగా ఉంటే వెళ్తారు. అది ఇప్పుడు కాదు, కొన్ని వందల ఏళ్ల క్రితం మాట అన్నమాట. సో ఇప్పుడు బేసిక్ గా తుమ్మితే ఏం కాదు, వెళ్ళిపోవచ్చు. వెళ్ళొచ్చు. ఇప్పటి నుంచి మీరేం కూర్చోకండి. సో తుమ్ములోనే ఇంకొకటి ఉంది. ఇప్పుడు మేము తుమ్మంగానే నువ్వు వచ్చమ్మటే దీర్ఘాయుషు, ఇంకోటి ఏదో అంటావు, శుభమస్తు ఇలా అంటావు. మేము కూడా ఏదో బ్లెస్ యూ అది అంటాము. ఎందుకు? ఏం లేదు నాన్న, తుమ్మినప్పుడు గుండె ఒక కొన్ని సెకండ్స్ అట్లా ఆగిపోతుంది అనమాట. అవును, ఆగిపోయి హార్ట్ మళ్ళా కొట్టుకుంటది. అవును. ఆ ఆగిపోవటం అనేది పెద్దవాళ్ళు లేదు, ఎప్పుడు బ్లెస్ యూ. దీర్ఘాయుషు అనేది ఏంటి అంటే శుభం, నీ ఆయుష్ 100 ఏళ్ళు హ్యాపీగా ఉంది అని బ్లెస్ చేయటం నాన్న, బ్లెస్సింగ్స్ అంతే. ఓ వాళ్ళకి భయం వేస్తుందా ఒక సెకండ్ ఇలా ఆవంగానే? ఇప్పుడు ప్రూవ్ చేశారు, ఒక తుమ్మితే గుండె ఆగిపోతుంది ఒక కొన్ని సెకండ్లు అని ఇప్పుడు సైంటిఫికల్లీ ప్రూవ్ చేశారు. కానీ నువ్వు గమనించు, కొన్ని వేల సంవత్సరాల క్రితమే మన పూర్వీకులు, మన మునులు, ఎంత గొప్ప వాళ్ళు చూడనానా, మన భారతీయులు ఎంత ఉన్నతంగా అప్పుడు ఆలోచించి అప్పుడే ఉంది మనకి పరిజ్ఞానం అంతా. ఇప్పుడు వీళ్ళు ఎస్ వి ఆర్ ఇండియన్స్. ఓకే ఓకే డన్. సో ద లాస్ట్ వన్ ఇస్ స్నానం చేయగానే, సారీ అన్నం తినగానే స్నానం చేయొద్దంటారు. నాకు లేవగానే స్నానం చేయబుద్ది కాదు. సో తింటా చిన్నగా, సరే చేద్దాం చేద్దాం చేద్దాం. నెక్స్ట్ తిన్నాక స్నానం చేద్దాం చిన్నగా, అలా అంటే తినగానే స్నానం చేయొద్దంటారు. వాట్ ఇస్ దిస్? ఎప్పుడు ఖాళీ ఉంటే అప్పుడు చేస్తే, ఎప్పుడు టైం కుదిరితే అప్పుడు చేస్తారు. నో నో నో, లేవగానే ఫస్ట్ బ్రష్ చేసుకొని స్నానం చేయటము ఇవన్నీ మస్ట్ గా చేయాలి నాన్న. మనం ముందు ఫ్రెష్ ఉంటాం, మంచిగా ఉంటది. నేను ఎప్పుడు ఫ్రెష్ ఉంటా అన్న ఫీలింగ్. గుడ్ గుడ్. ఏం లేదు నాన్న, తింటాం కదా, తినగానే మనం తీసుకున్న ఆహారానికి అది అరగాలి కదా తిన్నది. సో మాక్సిమం బ్లడ్ అక్కడికి వెళ్తుంటది. మనం వెళ్ళి తినగానే గబుక్కున స్నానం చేయాలి అనే వరకల్లా, స్నానం అంటే అదొక యాక్టివిటీ, చేతులు కాళ్ళు కదపటము, ఎనర్జీ అంతా మళ్ళీ మనం దీనికి ఇవ్వాల్సి వస్తుంది. ఓకే. సో అప్పుడు కొంచెం తిన్నది కరెక్ట్ గా అరగకపోవటము ఇబ్బంది అవుతుంది అనమాట.
ఓహ్! అందుకు చేయొద్దంటారా స్నానం? ఓహో! అందుకే అలా అయితే స్నానం చేసి తినాలి. ఓకే. ఆర్ ఎల్స్ తిన్న 1 అవర్ తర్వాత కూడా చేయొచ్చు. మీకు ఒకవేళ అట్లా ఏం గాదు. అసలు ప్రాబ్లమ్ ఉంటే. మార్నింగ్ లేవగానే మంచిగా శుభ్రంగా స్నానం జేసి, అవును. అమ్మవారి దగ్గరికెళ్ళి దండం పెట్టుకొని, మంచిగా బొట్టు థాంక్ యూ పెట్టుకొని, చెప్పుకొని, బొట్టు థాంక్ యూ పెట్టుకొని చెప్పుకొని. తింటే వీలైతే ఎంత దానం బావుంటది. చేసి. హ్మ్. మీ ఇష్టం నాన్న ఏదైనా మేము కొన్ని చెప్తాము, చేస్తాము. హ్మ్. మీకేది ఇష్టమైతే అది ఫాలో అవ్వండి. ఓకే. సో, ఇలా నాకు డైలీ రోజువారీలో కొన్ని డౌట్స్ వస్తా ఉంటాయన్నమాట. ఇంకా కూడా చాలా ఉన్నాయి. యాక్చువల్లీ చిన్నప్పటి నుంచి ఇలాంటివి అడుగుతుంటే చెప్పించేయి, చెప్పించేయి అంటారు. ప్రతి దానికి రీజన్స్ ఉండవే ఉండవు. పెద్దగా అయ్యాక ఇప్పటికన్నా ఓకే. ఇప్పుడైనా రీజన్స్ ఇవ్వాలి గదా! బేసికల్లీ రీజన్స్ ఇస్తే ఇవన్నీ గుర్తుంటే అప్పుడు మాకు కూడా చేయాలనిపిస్తది. అవును. ఓకే. దిస్ అనిపించి చేస్తాము. రీజన్స్ ఇవ్వకుండా ఇది చెయ్యి నువ్వు, ఇది చెయ్యాలి అంటే చిన్నప్పుడంటే మీకు భయానికి ఇన్నామేమో. ఇప్పుడు గూడా వింటామేమోలే కానీ మీకు చిన్నప్పుడు ఇది అని చెప్పలేవం గదా నాన్న. అమ్మ చెప్పింది చేస్తే చాలు నాన్న. నాన్న ఇప్పుడు నా ఏజ్ ఎంత మమ్మీ? నేనెంత? ఈ రోజుకి మా అమ్మ వాసు ఇది అంటే నేను చేస్తున్నానా లేదా? నువ్వు చెప్పు. సరే సీ యెస్. అయిపాయే. నో వే. మీరు కూడా అమ్మ చెప్పింది వినండి. ఓకే. కానీ రీజన్ చెప్తే ఇంకా హ్యాపీ. ఓకే. గుడ్. మేము గుడ్. ఇంకెవరికైనా గుడ్. చెప్పాలంటే మాకు కూడా తెలియాలి గదా! గుడ్. ఒప్పుకుంటున్నాను. ఆ! రీజన్స్ అడిగి తెలుసుకోండి. నేను కాదని అనట్లేదు. తెలుసుకోండి. మంచి విషయం. మీరే కాదు మీ మీ ఫ్రెండ్స్, నీ ఫ్రెండ్స్, అక్క ఫ్రెండ్స్ ఎంతమంది ఎన్ని అడుగుతారు నన్ను? నాకు హ్యాపీ గదా! సో, యాహ్! మీకు కూడా ఇలాంటి డౌట్స్ ఏమైనా ఉంటే నన్నడగండి. నేను గూడా అడుగుతాను. తెలిస్తే విల్ షేర్ సమ్‌హౌ ఇన్ ద కామెంట్స్ ఆర్ సమ్ వే. Okay, then that's it for today's video. Thank you so much for clarifying my నేనే doubt. థాంక్ యూ. నా ఆలోచనలు గాని, నా మాటలు గాని, నీకు అక్కకే గాకుండా ఇంకెవరికన్నా ఉపయోగపడతాయి అనంటే నేనే థాంక్ యూ చెప్తున్నాను. మోర్ ఓవర్ ఇంకో విషయం ఏంటి అనంటే మంచి విషయం ఎంత స్ప్రెడ్ చేస్తే అంత మంచిది. ఇవి మంచి విషయాలు నలుగురికి ఉపయోగపడతాయి అని మీకు కూడా అనిపిస్తే చూస్తున్న వాళ్ళకి నలుగురికి పంపించండి. దానివల్ల మనకు మనం మేలు చేసుకున్న వాళ్ళం అవుతాం. థ్యాంక్ యూ. Yeah. See you in the next video. Bye bye.